พันตาเมาขึ้นเหยา พันตาเมียครับไม่ไปแล้วครับ เหรอครับ ไม่ต้องไปเลย ขึ้นเหยาพันตาเมียนะ ตุกจริง จำใจไอ้ไร แล้วกูเกลียดจริง ไอ้แก้ว เกลียดเมียกูไม่ใช่น้อยๆ เกลียดกลั้นกว่าป้า เกลียดใจเมีย ไม่ชอบนะ คนเราอยู่กันแล้วได้กันแล้ว ต่อหื้อพันปรือๆ ปากันได้ตลอดรอดขวัง ผมมา หลังจริงหลังอย่างมันไม่ใช่เข้าใจเรากัน กูเกลียดเต็มปลุกเรา ยกขึ้นตัดยาง ปลุกผัว ปลุกผัวยกขึ้นตัดยาง หลังทีเราหลับมาแต่ไปเที่ยวงานเที่ยวอะไรมาจำรู้เรื่อง ปลุกเหล็กในโจน ปลุกเหล็กในโจ ปลุกเหล็กในโจ เกลียดแก่ตาย แล้วไม่ใช่ปลุกธรรมดา ลำปลุกเรา ปลุกเป็นเพลง ปลุกปรือดาว ปลุกเป็นเพลง พอกูนอนหลับๆ มันเอามือไปขีดหัวโปก หัน มันว่าเพื่อ มันว่า อย่าลึงอย่าลัง ยกขึ้น อย่าลึงอย่าลัง อย่าลึงอย่าลัง ยกขึ้น อย่าลึงอย่าลัง หัวค่ำกูหลับเบตัง ยกขึ้น อย่าลึงอย่าลัง วันตอมสักกำมาลงน้ำตัดยาง โอ้ ปลุกร้อยนะ ร้อยจำไปนอนบ่ายตอง ผัวเมียเริ่มปลุกกับกูเริ่มเต้นรำวง ปลุกปานนั้น ปลุกปานนั้นเลย กินแหละ อีนี่กูวีกันเลย กูร้องเพลงชวนไปกัน ว่าแหกเมีย มึงว่าเพื่อ กูว่าจังซี่ต้องตองหมอม ลงไปนอนแกงอยู่ข้างตู้เย็น มึงว่า น่าเอ็นดูเมีย ฮันโอ ยกขึ้นเลย หัวเช้าเอ็นดูแปรบเมีย ใช่ ควักมอง ควักมอง ผัวเมีย ควักมอง ควักมอง โอ้ ฮันโอ แต่ตุกจริงเตะตำปรือ เกลียดกับเมีย เกลียด แล้วกูวิบนักนะ ได้ชอบเมียกูกับเรื่องเล่นแกง โอ้ ฮันโอ เกลียดเตะตำปรือ ชอบเล่นแกง แล้วเวลาไปเก็บยางก็เหมือนไอ้โบก้าแกง โตไปชวนเหล็กไม่ตันนู้น ฮันโอ เมียกูจะเดินเก็บยางอยู่สองคนกู แกงเวอ แกงเวอ พร้อมแล้ว พร้อมแล้ว แกงเวอ พร้อมแล้ว วันก่อนกูวิบ น้ำยางถุงหนึ่งกูคว่ำปอน คว่ำใช่ๆ คว่ำใหญ่มันได้ไปแกงเลย อ๋อ ใช่ น้ำยางออกเม็ดแหลมใกล้เลยไปแกง กูคว่ำมาแล้ว ถูกจริง แบบเบืออยู่แต่ต้องนี่เป็นกูเลย ทำไมนายโต จำไกลบายดี มันพอถึงกูเลย เบือตั้งแต่ไหนๆ ตายาด เบือถูกจริง อันสมัยอันพอไอ้ต้องอันเจอลุงมิง เนี่ยลาวลาวทุกเกลียดลาว ทุกคนโรเป คนโรหนึ่งโรไม่อัด VCD นี่ อัดอะไรก็อัด VCD เงินมาในห้างคอยยกกองไต้มาของลุย กูเดินไปเหยียบ มันแต่ใจมิ้นแก่ตาย ถุงน้อย หลังโรงหนัง ไอ้งั้นไม่ใช่กองไต้ ไม่รู้เด็กไรไต้กองไว้เบือ อ๋อ ไต้กองนะ ใช่ก็ว่าโตหลายชอบที่คุยพันลังกวาง ใช่โตหลายเลยตี ว่าพอต้องกันเจอนายมิงแต่แรก เขาไปเจอตัวรถไฟ ใจก่อนได้เกนี่รถไฟ ไม่เคยได้ขี่รถไฟอยู่ยังไง ว่าจนนะ ไม่ใช่เคยได้ขี่รถไฟ มันพอกินเลย ถึงแกไปเจอตัวแล้วแกไม่ตีตำปรือ เพราะไม่ตัวแรงกับคนใกล้ตัวปรือ แกไปควังก่อนว่าโบที่ไปเจอตัวเขาแรงเลยมั้ง พอดีเช้ามันเดินไปถึงมันบอกโบใกล้ตัวว่าประจวบคีรีขันธ์ ชั้น 3 ถึงแกมาไม้ไปถึงก็ไปถึงที่ตำปรือ แกบอกกัน แกว่าผมชื่อนายมิง จบ ป.4 มีเมียแล้ว ใช่ แกนึกว่าคนที่มาซื้อก่อนแกชื่อประจวบ นามสกุลคีรีขันธ์ เลยจบชั้น 3 เนี่ย แกจบชั้น 4 มีเมียแล้ว ชื่อนายมิง แต่งตายโหง แต่เหล่าเปรตๆ ปี้ มันก็เหมือนกูแหละ ใจ แก๊งตาได้กัน คอยไอ้โตนะ มันว่าไปกรุงเทพฯ วันก่อน เห็นไหม แกไม่จ่ายได้ลบหลายวัน ไปอยู่กรุงเทพฯ มึงหลงไอ้โต ไม่จ่ายหลง ไม่ตังเตี้ยการถ ตังกูยังลุย เห็นไหมครับ ไอ้ตีกูไม่ครับ มันกูไม่รถลบ อ๋อ ไม่รถลบ จอยแกไม่รถลบ มึงก็รู้แล้วเจอว่ากูนี่จบชั้น 4 หัน จบ ป.4 คนมันควร แต่จบ ป.4 แล้วแกเลยก็ไม่รถลบ โบไม่เคยไปกรุงเทพฯ มันมารู้เลย แม่มรถแถวกรุงเทพฯ ก็มีแต่รถ ป.1 กับรถ ป.2 เปียเด้อ เอาลูกเอา จอย แล้วกูจบ ป.4 แล้วกูเรื่องไรเกรถ ป.1 ไอ้จอยวานกูละ ไม่เก กูเกทำไร แล้วมึงได้ลบรถไร ครับรถไฟ ไปเจอตัวรถไฟ เจอตัวรถไฟ ไปเจอตัวรถไฟ กูถามเด็กใกล้ตัวว่า นี่ไม่ทราบว่ารถไฟนี่มีกี่ชั้น เด็กว่ามีชั้น 1 ถึงชั้น 3 มึงขึ้นเลย มึงขึ้นเพื่อกูยืนนึกปักนะ กูจบชั้น 4 ละ อ๋อ ไอ้ตำปรือได้กลับบ้าน กูเจอตัวหลังคา อ๋อ หนังไก่อดมาตั้งแต่เพชรบุรีนู่น ปล่อยแรงละ รำคาญกลั้นกว่าป้า ตุกจริงทำใจเลยก็ต้มเหลือเป็น แต่ออกกูเหลืองๆ แกกูเกลียดนักนะ ไอ้โตนี่ออกกี่ตายห้อง หอกกระเทยดูนะเพื่อนกุ้ง พวกเด็กนี่มันสนุกสนาน ม่อมปอยอย่าเครียดนี่ โรโบเราทำให้คลายเครียด เอาเถอะกูชอบ ครับ ร้อยชาวเมืองเมืองนี้กันนี่ กูแรงกันได้เป็น จริง ไอ้นี่เรื่องก็ต้มแปลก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  แล้วขี้โลกเพื่อนกูเครียดกูตุบยันกัน กูไม่เตะตำปลือไอ้โตว่าดิ ไอ้ต้องไปบ้านเราตัวว่า หันเนอะ ไปบ้านเราตัวว่าดู ก็ไปกันเลยหมดนะว่าได้ดูเต้ายังว่าที่บ้านว่า ไอ้ไรก็ได้ดูเต้า เนี่ย มึงปล่อยกูโยเฉย เขากูไม่ใช่เคยเห็นตัวจริง ได้ดูเต้ากูตื้อว่ามันตัดล้านปีมันจะมีแล้ว จะมีไหม มีนะ หันเออ ไปถึงไอ้โตชี ไอ้โตว่ามึงยืนข้างหลังนั่น เดี๋ยวกูขึ้นไปชีไอ้แล่ปลาบึนวะ ไอ้โตว่าได้ดูเต้า ซอย มันชีว่าได้ก่อนเลย ได้ดูเต้า อย่างนั้นกู ไอ้กับ ตำเลยเปรตเปรตเป หอมไม้กูกันคนลอกหายกูลอกเพื่อ นั่นเออกูกันว่าคนลอกอยากอยากกูมาปลำ ถูกจริง ไม่ลาบไปโตเรื่องขี้ออกเพื่อน ลาบแล้ววันก่อนทิ้งแล้ว คนนัดกันในบ่าวันมันก็ออกแข่ง กูก็ออกแข่ง ไอ้บ่าวันว่าเอาไม้นัดมาพบกันที่ศาลากลางถนนวะ เรามานั่งออกกันสักวัน นัดออก เออ นัดออกกันสักวัน กูพอถึงเวลาวันเที่ยงแต่ไปตามนัด มันมาไหม มันจะลาดว่ากูอะ มันไม่มา เดี๋ยวใจไม่มา นัดแล้ว ว่ามันนัดออกกันละ อ่อนเอ แปรเลยกู นัดได้มาออกกันเอ รำคาญนี่ตายยังละ ไอ้ถูกจริง เตรียมย้อนลำบากมั่งพอปัญหาบ้านเมือง มันลำบากครับ สัตว์ป่าเหลือสักกิดสักกุยไม่ใครได้พอได้ดูได้แล สมัยนี้ประชาชนก็ถือว่าของที่จะกินนี่มันไม่ใครมี ที่นี่หากันมั่ววุ่นวาย ไม่ว่าจะเป็นแลนเป็นลิน ไม่ว่าจะเป็นหมุดจังเป็นกางหายาก สมัยนี้ มันหายากบ้านเราครับ ต้นไม้ก็เหมือนในปลูก วางให้ได้กินลูก วางให้ได้เป็นผล วางให้ได้ผึ่งร่มเงา เมื่อพอกินแล้วว่า 7 8 ปี 9 ปี 10 ปี แต่เวลาก่อนหวีเดียวปล่อง หวีเดียวปล่อง 5 นาทีล้ม 5 นาทีล้ม นับวันถ้ามีคนขอนมากกว่าคนปลูก รับรองได้ว่าบ้านเมืองของเราต้องร้อนไม่แต่หยบลือ จริง สัตว์ป่านี่มันน่ายาก เออ สัตว์ป่าเมืองไทยอะไรแกที่มันน่าไม่ใครได้ กลัวฮิปโปไม่ใครมี อะไรก็ฮิปโปไม่ใครมี หันเออ ฮิปโปนี่มันเป็นสัตว์ที่หายาก มาหายาก ไอ้ร้อยฮิปโป มันจักรีดยางอะนะ โอ้ ฮิปโปกูไปโรงพยาบาลมาโรตีนะ แกกูแต่งอะไรล่ะ มันแรงเรื่องไอ้ร้อย มันแต่พูดบ้าเพ้อ แต่ถูกจริง บ้าตั้งเป็น ตับใจเลยอยู่ที่เขาเป ไอ้โตนี่มันคนไม่ใจกลายบายแต่ด้วยกัน แต่กูยอมรับไอ้โตมันรู้หลายอย่างจริง นายโถ พระเจ้าค่ะ ที่นี่ภาคใต้ก็เราเป็นเมืองด้ามขวาน อันนั้นเป็นเมืองด้ามขวาน บ้านเมืองเราเป็นเมืองที่สบาย 14 จังหวัดภาคใต้ มึงพอรู้ไหม ถ้าไม่มีจังหวัดกระบี่จังหวัดเดียว บ้านเมืองอื่นไม่ได้เกิด ทำไมอะ จังหวัดกระบี่เป็นเมืองพ่อเมืองแม่ มันเมืองพ่อเมืองแม่เพื่อ กูลายกว้างว่ากระบี่นี่มีทั้งเมืองคนหญิงทั้งเมืองคนชาย อันเออ เมืองคนหญิงตีน้อย เขาพนม อ๋อ เมืองคนชาย ปลายพญา อ๋อ แล้วเขาได้กันไหม ไอ้เขาพนมกับปลายพญาอัน ได้กันนะ ได้กันแค่น้อย ไปได้กันที่อ่าวลึก อ๋อ ได้กันเสร็จเดินมาล้างเนื้อคลองนี่ เดินกลั้นนะ ได้กันนะตัวนะ ได้กัน อันเออ ร้อยจังหวัดกระบี่โตรู้ตั้งปี ทีนี้กูอยากทราบไอ้โตว่าตีมาตีไปของลำทับ ตีมาตีไปของอำเภอลำทับคืออะไร ดน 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 ไม่ใช่ดน กูแรงตีมาตีไปที่เขาได้เรียกอำเภอลำทับ พี่น้องชาวลำทับแควนๆ น้องเดียวมาก เพราะฉะนั้นอัดวีซีดี เราต้องเล่าประวัติลำทับให้ได้กว้าง มึงรู้ไหมประวัติลำทับ กูลายกว้างประวัติลำทับ มันเป็นยังไงนายโถ คือที่เขาได้เรียกลำทับ สมัยนั้นมีคอมมิวนิสต์มาตั้งทัพอยู่ แล้วก็มีทหารมาตั้งอยู่ทัพหนึ่งกัน วันนั้นทหารออกไปเที่ยวลาดตระเวนไปพบยาดองเมา ไอ้นี่เวลาเข้ากลับไปเข้าออกไอ้ทัพของคอม จอย ลำทัพนะ อ๋อ ลำทัพเออ ลำหัวทัพเพื่อน ตุกจริงกูเลยแหละแปลกๆ พี่ เออ เพราะฉะนั้นมึงรู้ประวัติรู้เป็น ที่ดีอยากจะทราบที่โตว่าใจที่เขาได้เรียกจังหวัดกระบี่ ใจที่เขาได้เรียกกระบี่ เนี่ยเราเด็กๆ ได้ฟังพี่น้องที่มากัน ทุกคนคืนนี้ ใจก็เรียกกระบี่ เรื่องราวมันมาจากหนังจีน ไซอิ๋วดู มาแล้วสมัยซุนหอคงดู โอ้ กระบี่กัน ซุนหอคง ซุนหอคงแต่ว่าไปเรียนวิชาอยู่กับพระ ไอ้เด้ พระจังน้ำยางนั่น พระร้อยก็ พระจังน้ำยางนั่น พระร้อยก็แก้ว ก็อยากประจังต่างๆ ไม่เหรอ นะว่าปะนั้น นั่นแน่ นั่นแน่ ไอ้เรื่องอาจารย์ประจังต่างๆ อัน สอนวิชาไอ้สุนหงอคง ไอ้สุนหงอคง มึงอะรู้แล้วว่าดื้อแก่ตาย ดื้อสุนหงอคง พร้อมเป็นลิง เป็นยานเป็น อ๋อ สุนหงอคง สุนหงอคงแกดื้อ พอดื้อทีนี้ไม่ไหวแล้ว ประจังน้ำยางว่าแกเลี้ยงไว้ไม่ไหวแล้ว ตัดสินใจส่งสุนหงอคงให้ไปอยู่กับเจ้าแม่พรวนดิน ไอ้ไรวะ เจ้าแม่พรวนดิน ไม่ปลุกคงเลยทุก ก็อยากเจ้าแม่กวนอิม กวนอิมมันลูกพรวนดินหน่อย คันนี้ไปเรียนวิชากับเจ้าแม่กวนอิม เจ้าแม่วิชากวนอิม สอนวิชาเหาะเหินเดินอากาศ สุนหงอคงมีวิทยายุทธที่แข็งกล้า อันเนาะ ทีนี้เจ้าแม่กวนอิมนั้นแกมอบกระบี่เล่มหนึ่งให้สุนหงอคง อ๋อ สุนหงอคงได้กระบี่ก็จะเหาะไปถึงอ่าวลึกพอดี สุนหงอคงมืออ่อนตีนอ่อนมาแล้ว ซอยเมาตอม สุนหงอคงเมาตอม มืออ่อนตีนอ่อน กระบี่ที่ถืออยู่ในมือหล่นมันวึ้ม หล่นตรงน้อย หล่นที่อ่าวลึกนั้นเลย มันเป็นอ่าวลึกอยู่ อยากใช้ก็เรียกจังหวัดพังงา ไอ้นี่กูว่าพังงาแกไม่มีชื่อจังหวัด ถึงแกมาเที่ยวที่อ่าวลึก แกมาแลว่ากระบี่หล่นลงจริงไหม อ๋อ แกมาถึง แกอึ้งแลที่วันในรูโหว่นั้น ทีนี้แกตกใจเลย แกดังเลยว่าพังแล้ว ฮ่า ฮ่า พังฮา ฮ่า พังฮา พังฮา อันนี้ก็เจอพังฮาพอน อยู่ประวัติไปได้ขุดต้อง ตายโหง ยืนแก่ๆ ประวัติบาเป็น นี่เรามาเล่นจังหวัดสุราษฎร์ธานี เมืองคนดีกัน เมืองสุราษฎร์ธานีเห็นไหม เมืองการดิดนี่เมืองหอยใหญ่ หอยนี่แต่ว่าเป็นหอยแครงกะใหญ่ หอยไรกะใหญ่สิ การดิดนี่เมืองหอยใหญ่ เมืองหอยใหญ่ เมืองหอยใหญ่ นายห้างคอยทอดปลาก้างให้เรากินเนี่ย หอยใหญ่ไม่ทัน อ๋อ รู้แล้วว่ารับหนังตาไม่เห็น ทอดปลาก้าง นายห้างคอย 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 วีรพันธ์ คนดีของบ้านดนตรี เนอะ แต่การลุงปุ๊ ลุงปุ๊ ลุงปุ๊บ้านดนตรี โอ้ ลุงปุ๊บ้านดนตรี ลุงปุ๊นั้นแต่คุยตำเนื้ออยู่ ตำเนื้อ ตำเนื้อ ว่าต้องขายดี อัน ร้อยแก่ไต ลุงปุ๊ ลุงปุ๊ ไอ้กับลุงโชค มึงเคยฟังไหม ลุงโชค เวลาจัดรายการ เสียงไหนดุน อัน เสียงมันไปดับก้อยต่อมที่คนดับใช้สุโขดาดานไทยคน ปันเพื่อ จากรายการของบ้านดนตรี ผมลุงโชคบ้านดนตรี สวัสดีค่ะ ไม่ต้องกินข้าวเลยมาไปจัดรายการ อัน ก็มาตั้งใจ นั่น อ๋อ น่ากินดู ลุงโชค ลุงโชค อ๋อ ร้อย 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 ไอ้ตึงดีเจนู่นแล้ว ดีเจคนหญิง อันดีเจ ไอ้น้องแกชาย อัน เป็นรายการติด อัน เจียงหวาน จะรายการน่าฟัง โอ้ ดีเจเกร็ดทราย ดีเจเกร็ดทราย ฟังดูไอ้แก้วเกร็ดทรายเนี่ย เป็นเกร็ด มันเป็นเกร็ด เข้าใจไหม เกร็ดแก้ว เกร็ดทราย นั่นแหละจริงละลายเกร็ด ละลายเกร็ด เขาเรียกว่าชื่อที่ตั้งมาได้นำเพราะ เพราะฉะนั้นจะรายการสามคนสามวย สามคนสามวย แต่ว่าหน้าว่าลุงโชคไปก่อน ค่อยแลก แกไปน้อย มากูแล้วว่าแกไปเดินหอนอนอยู่นะ อ๋อ อัน มันจะมาได้ที่ เพราะฉะนั้นจริง มาสุราษฎร์ในเมืองเรา ให้พี่น้องชาวสุราษฎร์ได้ฟังกัน นะ พี่น้องครับ อยากฟัง ประวัติความเป็นมาของสุราษฎร์ ตบมือสักทีครับแฟนๆ ขอบคุณนะครับพี่น้องชาวสุราษฎร์ธานี ในเมืองเราเลยที่โตประวัติสุราษฎร์แต่มันเป็นจริงมาเป็นปรือ สมัยอันขุนนครเดินทางมาขอเมีย อันในมาขอเมียแก่สุราษฎร์ อันนี้ ทีนี้พ่อเจ้าสาวที่อยู่สุราษฎร์นั้นขี้เนียน โอ้ นั่น ตั้งเต็นท์ไว้หลังเดียว ตั้งเต็นท์ไว้หลังเดียว โบพ่อเจ้าบ่าวมาจากนคร ไม่รู้นั่งตรงไหนไปเดินเวียนตาแกหัว เวียนตาแกหัว พ่อเจ้าสาว อันนี้พ่อเจ้าสาวแกนึกเห็นใจ โบเจ้าบ่าว แกเอาถ้วยมาแจกคนละลูก เอาช้อนมาให้คนละ แกว่าถ้าไม่มีเก้าอี้ที่นั่งก็สูไม่ต้องรอนะ สูราษฎร์เอาเลยนะ สูตักราษฎร์เอาเลย สุราษฎร์เลย มันก็เรียกสุราษฎร์เลย แต่แม่ไม้เก้าอี้นี่มาตั้งชื่อจังหวัด มันเพ้อเจ้อ แต่มันสนุก โอ้โห เจ้าเมืองจอ ย่อยจริง ย่อตั้งเป็ด ตาใจไอ้ไร มึงนี่บ้านอยู่ไหนกะ กูเป็นคนจังหวัดนคร อันเนอ โอ้ จังหวัดนคร ไอ้นี่ โดยพื้นเพนะ มาพื้นเพไม่ดันกะ เดี๋ยวบางแล อันเนอ แต่เป็นหลองก็ยัง อัน เราก็มาจัดหาใจหน่อย อ๋อ นี่หมายความว่ามึงนี่เป็นคนที่นคร นครดอยคำเดิน อ๋อ นครดอยคำเดิน ทีนี้มึงอยู่ที่ไหนแก อยู่ร่อนพิบูลย์ ร่อนพิบูลย์ ไอ้แก เดี๋ยวกูเล่าให้ฟังนะ ประวัติร่อนพิบูลย์อย่างเลย ความต้องเปรตแล้วอะ ความต้องเปรตแล้ว อ๋อ ถ้าถึงเปรตก็คุยเล่าฟัง อ๋อ ถ้าว่ามันกันได้นั่งหลาเลยที่โต ใช่ก็ได้เรียกว่าอำเภอร่อนพิบูลย์ เวลาก่อนสมัยนั้นนะ นายอำเภอแกมาอยู่ที่ร่อนพิบูลย์ แต่ก็ไม่มีชื่ออำเภอ หาไม่ชื่ออำเภอ แกมาซื้อสวนยางไว้ที่ร่อนพิบูลย์ จ้างเด็กให้ตัดคน เด็กคนนั้นอายุ 37 เด็กกลั่นนะ เด็กกลั่นเว้ย จ้างเด็กให้ตัด จ้างเด็กให้ตัด ทีนี้เด็กที่ตัดยางนั้น ตัดยางไปพลาง มันก็จีบแม่หม้ายข้างสวน แม่หม้าย แม่หม้ายข้างสวน ที่มันตัด แม่หม้ายนั้นอายุตั้ง 52 เลย โอ้ นั่น ทีนี้วันนั้นเนี่ยมึงว่า วันที่ว่าแม่หม้ายกับไอ้บ่าวนั้นเนี่ย ลูกจ้างนายอำเภอนัดกันไปหาที่กุดน้ำ อ๋อ ทีนี้นายอำเภอแกมาเยี่ยมน้ำพอดี มาเยี่ยมน้ำ มาเยี่ยมน้ำ มาเยี่ยมสวนยางเนี่ย พอดีกันแกเห็นว่าเขาทำงานกันอยู่บนเรือน แกไม่ขึ้นนะ แกยืนยองแลไม่ดีวะ อ๋อ นายอำเภอนะ ทีนี้ได้กับแม่หม้าย แต่แม่หม้ายนั้นชื่อเปลือ ชื่อสาวบูน สาวบูน สาวบูน แกผัวตุ้มแต่นานแล้ว ทีนี้แกตายนาน แกไม่ค่อยมีความรู้สึกเลย ทำใจบ่าวหนุ่ม เปลือกับแกนอนเฉย ไอ้บ่าวหนุ่มมันแรง มันแรงกว่าเปลือ มันแรงถึงนายอำเภอได้พาไปตั้งชื่อ มันว่าเปลือ มันว่าพี่บุญ พี่บุญอย่านอนเฉยๆ นะ พี่บุญร้อนขึ้นมั่งนะ ร้อนขึ้นพี่บุญ ร้อนขึ้นพี่บุญ พวกมันได้ความดีจริงไอ้ตัวนี้ มันแต่แรกไอ้เติมเสีย นครศรีธรรมราชร่อนพิบูลย์ มันจะกูเอาเขาเนาะ สมัยก่อนก็ร่อนแร่เปลือ ทุกสิ่ง มันแต่แรกไอ้เสียให้มีคนนครก็กว้างไว้คิดว่าเปลือ เขาชอบกูนะ ใช่ เพราะว่ากูคิดแปลกๆ ไม่ดีว่า ประวัติเรื่องจริงกูไม่รู้ เขาบอกกูไม่ดีว่า มาเกี่ยว นั่นแหละ กูจนมากูรู้เป็น กูถามมึงทีนะ ต้องนะ ถ้ามึงฉลาดจริง ถามดูถ้านายโตชนะเราจะมอบรางวัลให้ ครับ ได้รางวัลนะกูตอนเด็กใจ ถ้านายตองชนะก็รับรางวัล ครับ มึงถามมาเปลือโต กูถามในที กูถามได้ว่าจังหวัดไหน ที่นักการเมืองชอบที่สุด นักการเมืองชอบที่สุดกันทุก